君不見絕學無為賢道人，不圖妄想不求真，無明實性即佛性，幻化空身即法身，法身覺了無一物，本源自性天真佛。五蘊浮雲空起來，三毒水泡魚出沒，證實相無人法，剎那滅卻阿鼻業，欲將妄語講眾生，自招北邪定沙劫，頓覺了如來禪，六度萬行體中圓，妄離明明有六處。覺後空空無大千。